สิ้นสุดการรอคอย วันที่ 14 หา 18 กุมภาพันธ์นี้ ขึ้นเวทีใหญ่ร่วมกันกับศิลปินโด่งดังหลายคน เป็นต้น เฉลิมพล มาลาคำ ธิดาลาวสุดปัง ทักทายสวัสดี FC แฟนคลับของน้องธิดาลาวก็แล้วกัน โอ้ย ช่วง 2-3 มื้อนี่ เฮ็ดคลิปบ่หวั่นบ่ไหว บางคลิปก็ตกหล่น บางข่าวก็เฮ็ดบ่ทัน จนได้เฮ็ดย้อนหลังกันอึกกระทึกครึกโครม เพราะว่ากระแสมันมาดีซะเหลือเกินเนาะ ถ้าหากว่าเป็นข่าวข้อมูลข่าวสารน้องธิดาลาวจะได้ขึ้นเวที จะได้ฮับเชิญ จะได้ไปช่วยการช่วยงาน จะได้ฮ้องเพลงแล้ว เพื่อฝึกฝนหล่อหลอม คลิปเหล่านี้จะเป็นคลิปที่มีกระแสฮือฮาและโด่งดังขึ้นมาทันทีทันใด ตามที่ข้อยเฮ็ดคลิปเฮ็ดข่าวนะ ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้ว ข่าวมื้อนี้ก็เป็นข่าวที่น้องจะได้ไปขึ้นงานฮับเชิญอีกแล้ว ไปครั้งนี้คือไปเต็มวง และเป็นเวทีเดี่ยวอีกตื่มได้ท่านผู้ชม น่าจะเป็นเวทีเดี่ยว ร่วมกันกับศิลปินโด่งดัง งานนี้เริ่มตั้งแต่วันที่ 14 วันแห่งความฮัก ฮอดวันที่ 18 แต่ว่าโชคบ่ดีจักหน่อยหนึ่ง คัน 14 นี่เป็นทีมงานของธิดาลาวนี่ มันคงจะคัก จะม่วนสนุกสนานกว่าเก่า เพราะเป็นวันแห่งความฮัก คงจะได้ฮับดอกไม้ คงจะได้ฮับมาลัยกันระเนระนาด แต่ว่าเสียดาย เสียดาย 14 นี่เป็นพ่อเฉลิมพล มาลาคำ ซึ่งฮู้จักกันดี คนไทยคนลาว ไผบ่ฮู้จักเฉลิมพล มาลาคำ ก็ถือว่าบ่แม่นคนไทยคนลาวแล้วล่ะเนาะ วันที่ 14 นี่เป็นพ่อเฉลิมพล วันที่ 15 เป็นทีมงานของพ่อภู ศรีวิไลเนาะ ตามมาด้วยธิดาลาว ตามมาด้วยไอ้เค ตามมาด้วยไอ้ปาด แล้วก็แม่เจี๊ยบ หกคนครบทีม คือบ่มีศิลปินวงอื่นมาแจมนำเนาะ มาแจมนำ วันที่ 14 กับพ่อเฉลิมพลสายเดี่ยว พร้อมกับทีมงานของเพิ่น วันที่ 15 กับบ้านศรีวิไล หกคนสายเดี่ยว วันที่ 16 ก็เป็นทีมงานของผู้ใดเนาะ ดาวสตาร์มิวสิก ท่านผู้ชม ดาวสตาร์มิวสิกเต็มวง วันที่ 17 บัดเนี่ย พบกับการแสดงนักเรียนและครูอาจารย์ ที่โรงเรียนอีหยังเนาะ หนังสือตัวน้อยอ่านบ่ได้ วันที่ 18 รำวงย้อนยุค ท่านผู้ชม FC แฟนคลับ โอ้ย โดยเฉพาะคือพ่อเฉลิมพล มาลาคำนี่ ได้พบได้พ้อธิดาลาว ได้กราบได้ไหว้ ก็ถือว่าเป็นบรมครูทางด้านศาสตร์ศิลป์ การฮ้องการรำของภาคอีสาน จะเป็นการพบกันเป็นครั้งที่สอง แต่ว่าเสียดายท่านผู้ชม อาจจะได้เจอกันหรือบ่ เพราะวันที่ 14 นี่ พ่อภู ศรีวิไลนี่อาจจะพาลูกสาวธิดาลาวเดินทางไปฮอดวันที่ 14 เนาะ เพราะว่างานอยู่ไสพวกเจ้าฮู้บ่ ขอเชิญชวนเที่ยวงานปิดทองประจำปี ที่วัดโคกอุดม ตำบลหนองกี่ อำเภอกบินทร์บุรี จังหวัดปราจีนบุรี นี่มันก็ไกลจากสารคาม เพราะฉะนั้นวันที่ 14 นี่อาจจะไปฮอดแล้ว อาจจะได้พาไปหลังฮ้าน ไปทายทัก ไปสวัสดี ไปสบายดีอาจารย์เฉลิมพล มาลาคำ ก็เป็นไปได้ ท่านผู้ชม ความจริงแล้วนี่ก่อนหน้านี้ก็เคยเห็นโพสต์ตัวนี้แล้วแหละ แจ้งข่าวคิวงาน ในที่สุดเนาะ การรอคอยมันก็มีวันสิ้นสุด อีกบ่กี่เท่าไหร่มื้อ มื้อนี้วันที่ 11 12 13 14 15 เหลืออีก 3-4 วันเท่านั้น สิ้นสุดการรอคอย ท่านผู้ชม FC แฟนคลับเอ้ย เนาะ นับมื้อนับมีคุณภาพ นับมื้อนับมีกระแสโด่งดัง ไปเวทีใด หน้าเวทีแตกอาญะ จากสมัยก่อน ไปขึ้นเวทีใดก็บ่ค่อยมีคนที่จะมายืนฮ้อง ยืนฟ้อนแอะฟ้อนแอนใส่ บ่ค่อยมี แต่ช่วงระยะหลังๆ นี่ บ่มีหม่องที่จะให้ยืนบัดเนี่ย ตรงกันข้ามกัน บ่มีบ่อนที่จะให้ยืนเลยท่านผู้ชม ยิ่งโด่งยิ่งดังยิ่งมีกระแส คนก็จะมายืนเต้นอยู่หน้าเวที จับมือถือแขน มาลงมาลัยให้ทริป แล้วมาเบิ่งดูวันที่ 15 นี่ จะมีพ่อฮักแม่ฮักท่านใด จะมีพ่อฮักแม่ฮักคนใด ที่จะเมตตากรุณา โอนเงินมาลัยมาคล้องคอให้ลูกสาวธิดาลาว จะมี FC แฟนคลับท่านใด จะโอนเงินมาสนับสนุนค่าน้ำมูกน้ำมันรถ ค่ากินค่าอยู่ ค่าที่พงที่พัก ให้กับทีมงานศรีวิไล เฮาต้องมาลุ้นกัน อีกมื้อสองมื้อเดี๋ยวจะเห็นพ่อภูศรีวิไลโพสต์เคลื่อนไหว ขอบใจมาลัยพ่อฮักท่านนี้ ขอบใจมาลัยแม่ฮักท่านนั่น อยู่แคนาดาบ่ สหรัฐอเมริกาบ่ ฝรั่งเศสบ่ เบลเยียมบ่ หรือจะอยู่ทางสมุทรปราการ ขาประจำให้มาลัย หรือจะเป็นแม่จอยทาง USA ก็ต้องให้รอท่าติดตามอีกมื้อสองมื้อนี่แหละ เดี๋ยวจะเห็นพ่อภูศรีวิไล เพิ่นออกมาโพสต์เคลื่อนไหวแน่นอน ท่านผู้ชมเอ้ย เนาะ ตัวนี้ยังบ่เห็นพ่อภูเคลื่อนไหวเทื่อ แต่ว่าเห็นทางสิทธิ์พีเคเพิ่นเคลื่อนไหวออกมาเรียบร้อยแล้ว ท่านผู้ชม เดี๋ยวมาติดตามชมว่าจะม่วนจะมันขนาดใด ธิดาลาวจะได้ขึ้นฮ้องเพลงจักกี่เพลง ท่านผู้ชม FC แฟนคลับ ให้มาติดตามกันอย่างใกล้ชิดกันแล้วกัน โอ้ย FC แฟนคลับเข้ามาคอมเมนต์ว่า จัดไปทีมงานบ้านศรีวิไล ไปอยู่ที่ไหน ว่าซั่นเด้ อยู่ที่ใด เฮาก็ตามไปเหมือนเดิม ว่าซั่น เพราะเฮาใจอยู่แล้วครับ เสด็จพี่ ว่าซั่น ปังมาก โอ้ย FC แฟนคลับ พร้อมที่จะติดตามไปถึงปราจีนบุรี ไปให้กำลังใจอยู่ที่นั่น ว่าซั่นเด้ โอ้โห อันนี้เพียงแต่คนเดียวจะตามไป แล้วอยู่ทางปราจีนบุรี มาวัดขุมกำลังเบิ่งว่า FC แฟนคลับ จะมีหรือบ่มี ขนาดไปทางบ้านแพงน่ะ ไปเวทีเพชรลำเพลิน ก็ยังมี FC แฟนคลับ ตามไปให้กำลังใจ ตามไปมอบขนมของต้อน ตามไปมอบของขวัญ อาจจะบ่มีมาลัยทริปอยู่หน้าเวทีหลาย แต่ FC แฟนคลับก็มีของต้อนของฝากติดไม้ติดมือไปให้ ขนาดบ้านแพงได๋ ห้วย บ้านแพงนี่เขาเจ้ามีสิทธิ์เลือกที่จะไปเป็น FC วงหมอลำดังๆ หลายวง แต่เขาก็ยังเลือกน้องธิดาลาว ภาษาอีหยังอยู่ทางปราจีนบุรี เตรียมเบิ่งอะยะ อาจจะมี FC แฟนคลับบุกหลังฮ้านขอถ่ายรูปถ่ายฮอย คือกันกับไปเพชรลำเพลินก็เป็นไปได้ อีหยังมันก็เกิดขึ้นได้ กระแสดีปานนี้มันจะบ่มีได้จั่งใด ท่านผู้ชม FC แฟนคลับ ก็ขอฝากฝังคลิปนี้อีกคลิปหนึ่งก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม คิวงานยังมาตลอด ถ้าหากว่าเห็นอีหยังพ้นเด่นเกี่ยวกับข่าวคราวธิดาลาว จะมานำเสนออีกครั้งในคลิปต่อไป สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี